హాయ్ ఫ్రెండ్స్, నా పేరు భారతి. వెల్కమ్ బ్యాక్ టు మై ఛానల్ కుష్విత టాక్స్. సో ఫ్రెండ్స్, ఇవాళ టాపిక్ ఏంటంటే ఒక రిక్వెస్టెడ్ వీడియో అనమాట. సో నా సబ్స్క్రైబర్ ఒకరు, సో తను ఏం చేశారంటే చిన్న పిల్లలకి యూస్ఫుల్ అయ్యే వీడియో చేయండి ప్లీజ్ అని చెప్పారనమాట. సో నేను వచ్చేసి చిన్నపిల్లలకి నాకు తెలిసిన కొన్ని వీడియోస్ అయితే నేను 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 నా బేబీకి యూజ్ చేసిన వీడియోస్ అన్ని కొన్ని చేశాను అనమాట. సో అవి వాళ్ళకి మంచిగా యూజ్ అయినట్టున్నాయి. సో అందుకని తను మళ్ళీ రిక్వెస్ట్ చేశారు, ఐ మీన్ కామెంట్ చేశారనమాట. సో చిన్న పిల్లలకి యూజ్ అయ్యే వీడియోస్ చేయండి అనేసి. సో ఈ వీడియో వచ్చేసి మనకి రిక్వెస్టెడ్ వీడియో అనమాట. సో తన పేరు అయితే నాకు ఖచ్చితంగా ఎగ్జాక్ట్గా నేను చూడలేదు. సో హవెవర్ తను కామెంట్ చేసిన దానికి నాకు చాలా హ్యాపీ అయింది. సో థ్యాంక్స్ అండి, మీరు కామెంట్ చేసినందుకు నేను చాలా హ్యాపీ. సో రిక్వెస్టెడ్ వీడియో కాబట్టి సో వీడియో ఏంటంటే, సో ఇప్పుడు కొంచెం చలికాలం అనేది స్టార్ట్ అయిపోయింది అనమాట. సో చలికాలం స్టార్ట్ అయిపోయింది కాబట్టి సో బోర్న్ బేబీస్ నుంచి 1 ఇయర్ బిలో ఉన్న పిల్లలకి అనమాట. సో 1 ఇయర్ బిలో ఉన్న పిల్లలకి ఈ వీడియో అనేది చాలా చాలా యూస్ఫుల్ అవుతుందండి. సో వీడియో ఏంటంటే, ఈ కోల్డ్ కాలంలో ఈ చలికాలంలో చాలా మందికి కోల్డ్ కాఫ్ అనేది స్టార్ట్ అయిపోతుంది అనమాట. అండ్ కోల్డ్ కాఫ్ అండ్ ఫీవర్ అనమాట. సో ఈ చలి వల్ల కొంతమందికి ఫీవర్, కోల్డ్ కాఫ్ అనేది వస్తూ ఉంటుంది కదా. సో అలాంటి వాళ్ళ కోసము ఒక మంచి వీడియో అనేది ఇవాళ నేను చేయబోతున్నాం అనమాట. సో వీడియోలో వెళ్ళిపోదాం లేట్ చేయకుండా. సో వీడియో వచ్చేసి వన్ మంత్ నుంచి 1 ఇయర్ బిలో ఉన్న పిల్లలకి అనమాట. సో కోల్డ్, కాఫ్, ఫీవర్ ఈ 3 ఉంటే కనుక మనము హాస్పిటల్స్కి వెళ్ళాల్సిన అవసరమే లేకుండా సో ఇంట్లోనే ఈ 3ని మనం అయితే ఖచ్చితంగా క్యూర్ చేయొచ్చు అనమాట. సో ఫర్ ఎగ్జాంపుల్ వచ్చేసి నేను ఎవరికి కాదు, నాకు నా బేబీకి నేను 2 డేస్గా యూస్ చేస్తున్నాను అనమాట. ఎస్టర్డే నైట్ అండ్ బిఫోర్ నైట్ అనమాట. సో నేను యూస్ చేస్తున్నాను, రిజల్ట్ అయితే బాగుందనమాట. సో ఇవాళ కూడా నేను అది యూస్ చేయాలి. సో నాకు 2 డేస్కి రిజల్ట్ అయితే 80% ఖచ్చితంగా దొరికిందనమాట. సో అందుకనేసి నేను తను కామెంట్ చేసి నాకు 4-5 డేస్ అవుతుంది. సో బెటర్ ఏంటంటే రిజల్ట్, నా బేబీకి రిజల్ట్ వచ్చిన తర్వాతనే ఈ వీడియో చేద్దామనేసి అనుకున్నాను అనమాట. సో అందుకే వీడియో చేస్తున్నాను. సో వీడియో వచ్చేసి కోల్డ్, కాఫ్, ఫీవర్ అనమాట. సో అది తగ్గడానికి మనము వీడియో చేయబోతున్నాం అనమాట. సో ఇది వచ్చేసి ఇది చూడండి. సో ఏమైనా ఐడియా ఉందేమో చూడండి. సో ఇది వచ్చేసి ఎర్రి వేపాకు కాయలు అంటారనమాట. ఎర్రి వేపాకు కాయలు అంటారనమాట దీన్ని. సో ఈ కాయలు అనేది ఏదో ఒకటి ఏంటది, ఎర్రి వేపాకు కాయలు అనమాట. సో వేపాకు చెట్లో దొరుకుతుంది అనమాట. సో నార్మల్ వేప చెట్టు కాదు. సో ఇదే వచ్చేసి డిఫరెంట్గా ఉంటుందంట. ఎర్రి వేపాకు కాయలు అనమాట దీన్ని అంటారు. నేమ్ వచ్చేసి సో మా అమ్మకి తెలుసు అనమాట. సో నా బేబీకి యూజ్ చేస్తున్నాం కాబట్టి నేను చేస్తున్నాను. సో మా అమ్మ వచ్చేసి ఇది తీసుకొని వచ్చి నా బేబీకి యూజ్ చేస్తుంది. సో బేబీకి మంచి రిజల్ట్ అయితే ఉందన్నమాట. సో ఫీవర్, కోల్డ్, కాఫ్ ఉంటే కనుక సో మనం ఈ కాయల్ని తీసుకోవాలన్నమాట. సో ఒకే ఒక కాయ తీసుకోండి. సో ఒకటి 2 కూడా వద్దు. సో ఒకటే ఒకటి తీసుకోండి. సో ఒకటే ఒకటి తీసుకొని దీన్ని ఏం చేయాలి తెలిసిన, మనము గ్యాస్ పైన దీన్ని కాల్చుకోవాలన్నమాట. సో లైట్గా కాల్చుకోవాలన్నమాట. సో కాల్చుకున్న తర్వాత అది వేడిగా ఉంటుంది కదా కొంచెం. సో కాల్చుకున్న తర్వాత మనకి ఇది ఉంటుంది కదా, సో జీలకర్ర ఉంటుంది కదా. సో జీలకర్ర అనమాట. సో ఇది కాల్చుకున్న తర్వాత జీలకర్ర కొంచెం ఉడకబెట్టుకోవాలన్నమాట. సో 1/2 టేబుల్ స్పూన్ జీలకర్రని అందులో వాటర్ వేసి యాడ్ చేసి కొంచెం ఉడకబెట్టుకోవాలి. సో ఉడకబెట్టుకున్న ఆ వాటర్ని మీరు ఏం చేయాలంటే వడగట్టుకొని ఈ కాయని ఆల్రెడీ మనం కాల్చుకొని ఉంటాం కదా. సో ఆ వాటర్లో ఈ కాయని వేసి బాగా స్క్వీజ్ చేయండి. ఈ కాయని బాగా స్క్వీజ్ చేయాలన్నమాట. సో స్క్వీజ్ చేసిన తర్వాత ఆ వాటర్ని 1 టేబుల్ స్పూన్ లేదంటే 1.5 టేబుల్ స్పూన్ అనమాట. 1 టేబుల్ స్పూన్ ఆర్ 1.5 టేబుల్ స్పూన్ అనమాట. సో ఈ జ్యూస్ని మనం పిల్లలకి పట్టించాలన్నమాట. సో పిల్లలకి పట్టించిన తర్వాత సో ఆఫ్టర్ ఇది పట్టించిన తర్వాత మదర్ కానీ బేబీని కానీ కోల్డ్ వాటర్ టచ్ చేయకూడదు అనమాట. సో ఇది యూస్ చేసిన తర్వాత మీరు బిఫోర్ ఫుడ్ కానీ, వాష్రూమ్కి వెళ్ళాలంటే వాష్రూమ్ కానీ ఎవ్రీథింగ్ కంప్లీట్ చేసుకున్న తర్వాత బేబీకి
ఇది పట్టించాలన్నమాట. ఈ జ్యూస్ అనమాట. నేను చెప్పిన ప్రాసెస్ చేసి ఈ జ్యూస్‌ని బేబీకి పట్టించాలన్నమాట. సో, పట్టించిన తర్వాత మీరేం చేయాలి, కోల్డ్ వాటర్ అనేది టచ్ చేయకూడదన్నమాట. ఫైన్. సో, కోల్డ్ వాటర్ టచ్ చేయకుండా ఈ బేబీకి ఇది ఫీడ్ చేసేసి నార్మల్‌గా మీరు పడుకోబెట్టేసేయండి. సో, పడుకోబెట్టేసారనుకోండి మరుసటి రోజే చూడండి మీకు 50% అయితే రిజల్ట్ ఖచ్చితంగా మీకు ఫస్ట్ డేనే దొరుకుతుందన్నమాట. సో, ఇన్ కేస్ మీకు రిజల్ట్ అయితే దొరకలేదనుకోండి నా ఛానెల్‌ని అన్‌సబ్స్క్రైబ్ చేసేయండి. నో ఇష్యూ. బికాజ్ ఏంటంటే 100% రిజల్ట్ ఉన్న ఈ వీడియోని నేను చేస్తున్నానన్నమాట ఇవాళ. ఓకే. సో, ఇవాళనే కాదు నేను ఆల్మోస్ట్ అన్ని బాగా యూజ్‌ఫుల్ అయ్యే వీడియోసే చేస్తున్నానన్నమాట. సో, ఇదైతే చాలా చాలా యూజ్‌ఫుల్ అవుతుందండి. దీని పేరొచ్చేసి మీకు ఎర్రి వేపాకు కాయలంటారంట. సో, నాకు ఐడియా లేదు. అమ్మ చెప్పింది. ఎర్రి వేపాకు కాయలంటారనమాట. సో, ఈ జ్యూస్ గనుక మీరు పట్టించారనుకోండి, ఈ జ్యూస్ వచ్చేసి మీరు 3 డేస్ పట్టించాలన్నమాట. నైట్ టైమ్ 3 డేస్. ఓకే. సో, ఇది పట్టించిన తర్వాత మీరు కోల్డ్ వాటర్ అయితే టచ్ చేయకూడదు. నార్మల్ కోల్డ్ వాటర్ కూడా టచ్ చేయకూడదనమాట. సో, టాపిక్ అయితే కంప్లీటెడ్ ఫ్రెండ్స్. సో, అందరికీ యూజ్‌ఫుల్ ఐ మీన్ చిన్న పిల్లలకి లైక్ 1 ఇయర్ బిలో ఉన్న పిల్లలకి అందరికీ లైక్ కోల్డ్ కానీ, కాఫ్ కానీ వస్తే టెన్షన్ తీసుకోకుండా ఇది కనుక మీరు యూజ్ చేశారనుకోండి 100% రిజల్ట్ అయితే ఉంటదనమాట. సో, వీడియో ఎండ్ వరకు చూసి ఛానెల్‌ని సపోర్ట్ చేయండి. బై బై.